มีฮอดเห็ดติ โอ้ สวนยาย ใส่ มีเห็ดพร้อมเด้อ อย่าฟ้าวเก็บ บ่ฟ้าวเก็บบ่ ใส่ล่ะ นั่น ให้เพิ่นเบิ่งก่อน นั่นดิ โอ้ มีเห็ดอาหารพร้อมติ ใส่ นั่น เอามาเบิ่ง มีดอกเดียวนี่ติ สวัสดีครับพี่น้องครับ มื้อนี้พอดี เข้ามาถางป่าซอยยายนะครับเนาะ เห็นบ่ครับทั้งหลังครับ ยายเราปลูกผักปลูกหยังพอได้กินครับ ปลอดสารเนาะครับเนาะ นี่เห็นบ่ครับพี่น้องครับ กล้องผมก็กลับไปกลับมามันบ่ค่อยชัดครับ นี่ครับ เดี๋ยวสิพาไปเบิ่งครับ ไปสอ ไปหยังก็ เฮ้ย หยังก็ ไปสอยายเรานะครับ นี่ครับ ไปเบิ่งกันครับพี่น้องครับ เราปลูกหยังแหน่เนาะครับเนาะ เอา นี่ครับ มีตาผู้หนึ่งเราขุดน้ำให้ครับ นี่ขุดร่องน้ำพอได้หดปุ้น ยายเราหดอยู่ปุ้นครับ ตามๆ อยู่ปุ้นครับ ปลูกพอได้กินเนาะครับเนาะ ปลูกผู้ละร่องครับ นี่ครับ ที่เห็นที่แรกกับฟักทองครับผม นี่กล้วย กล้วยนี่ผมได้มาปลูกให้แล้วครับนี่ เดี๋ยวไปเบิ่งยายเราเฮ็ดหยัง โอ้ หลายอย่างหลายแนวเนาะ รองเท้าบ่ได้ใส่เด้อครับนี่ มีแต่สวนครับ เพิ่นเฮ็ดสวน หลายเลยครับสวน เฮ็ดหยังแหน่ล่ะยาย โอ้ หลายอย่าง หลายอย่างบ่ หดไหวบ่ล่ะปลูกปานนี้ น้ำมันอยู่ข้างคลอง มัน โน่นน้ำอยู่ใกล้ๆ นี่บ่ อยู่ใกล้ๆ โอ้ ใหญ่แล้วเนาะ ปลูกแป๊บเดียวเนาะ เดือนเดียวบ่นี่ ปลูกได้โดนแล้วบ่นี่ เดือนหนึ่งละ มันสิเป็นต้นผู้หรือต้นแม่ล่ะนี่ ต้นแม่เป็นดอกอะ แม่นบ่ ใส่ ดอกแล้วนี่นั่นน่ะ ตัวผู้ก็ออกดอกได้คือกันเด้อ ดอกมันบ่ทันชัดเจน ดอกยังรีบๆ อยู่ ดอกบ่ชัดเจน อีหยังนี่ แตงกวา แตงกวา มีหน่วยแล้วบ่ เริ่มดอกแล้ว เริ่มดอก อู้ย ของไผล่ะ ข้างบนคืองามแท้ ของเพิ่นติ ของเพิ่น ของเฮาคือกัน อยากเห็นเห็ดบ่ล่ะ ใส่ ใส่ละเห็ด มีฮอดเห็ดติ ยาย โอ้ สวนยาย ใส่ ใส่ มีเห็ดพร้อมเด้อ อย่าฟ้าวเก็บ บ่ฟ้าวเก็บบ่ ใส่ล่ะ นั่น ให้เพิ่นเบิ่งก่อน นั่นดิ โอ้ มีเห็ดอาหารพร้อมติ ใส่ นั่น เอามาเบิ่ง มีดอกเดียวนี่ติ เอาเก็บไปเรื่อยอยู่ เอาสาดมาโพกไปหยังเนี่ย บ่แม่นเอาสาดมาบังแดดไปหยังเนี่ย สาดเอาออก โอ้ ออกมันจังแดดส่องข้างใต้ มันจัง เอาเฮ็ดเสียเลยมันบ่ เดี๋ยวมันเฒ่าไปใส่ถังกันเลยดอก ใส่ถัง โอ้ บักถั่วก็มีบ่ฟังพุ่น เออ นี่ ไป ไป ปลูกแล้วนี่ ไป ปลูกฟักทองอยู่แล้ว เฮ็ดให้เจ้าของเมื่อยอีกอะเนาะ เอาสาดมาหดสวนเนาะ เอาออกหดสวน เออ นี่บักเขือ นี่บักเขือ นี่มัน นี่กล้วย บักเขือ ได้กินแล้วบ่นี่ ได้กินหน่วยแล้ว ได้กินหน่วยแล้ว โอ้ มีแต่หน่วยงามๆ เห็นบ่ ใส่ล่ะ นี่เด้ เห็นบ่ ของยาย ซุปแซ่บเด้อ เดี๋ยวเขือแนวนี่ เขือเปาะ โอ้ ไงเนาะ ขนาดอยู่ในฮ่มนี่ นี่ เห็นไหม เออ นี่ คือไปหามาปลูกไว้อีกเนี่ย นี่ นี่ เดี๋ยวสิรับซื้อดอกโลละ 2 บาท นี่ โลละ 2 บาทพุ่นเนาะ เดี๋ยวยาวนี่ เอานี่ต้นหยังนี่ ต้นทองหลางมันขึ้นหน่วยติ ไม่ขึ้น เอ้ย บ่แม่น ทองหลาง ต้นทองหลางนี่ แม่นบ่ เบี้ยมันบ่ เบี้ย เออ เบี้ยมันเนาะนี่ ให้มันขึ้นระยะเด้อ อย่าไปเอาออกเด้อ ตัวใดมันขึ้นก็ปล่อยมัน เสียเห็นบ่ โอ้ยจ้ะ พี่ เขียวยาวติ โอ้ เขียวเปาะ ได้ผล ได้ผลนะยะเนาะ เอาน้ำหยังเนี่ย นั่นน่ะ น้ำข้าว เขาเฮ็ดจังได๋อ๋อ เอา ผู้ใดพาเฮ็ด เอาใส่ไข่หน่วยหนึ่ง เออ แล้วก็นม นั่นน่ะ นม โอ้ พวกสิลม เขาเอิ้นหยังก่อ จุลินทรีย์สังเคราะห์แสงนี่บัดนี้ เออ บ่ต้องใส่ปุ๋ยนะ นี่บ่ อันนี้เฮ็ดเป็นปุ๋ยบ่ เออ เป็นปุ๋ย ยายเรา อันนี้อ้อยเนาะยายเนาะ อ้อย อ้อยครับ อ้อยก็มี เอ่อ ขี้เถ้าก็ได้เด้ ขี้เถ้าบ่ เอาน้ำ บ่แม่นเอา มื้อหลังจะขี้เถ้ามาให้ ขี้เถ้าข่อยหลายๆ ขี้เถ้า อันนี้มันเกินกินอ่ะ ตัวนี้คือบ่เก็บไว้กินนี่ กินบ่ไหว กินบ่ไหว เรื่อยๆ โอ้ นี่บักถั่ว โอ้ เป็นหน่วยไหน ข้าวโพดใส่ล่ะ นี่แหละมันดอก ตัวดอกก็มีเท่านั้น ความสุขผู้เฒ่าครับ พอมีแนวเฮ็ด โอ้ ออกหน่วยอีหลีตัวละ ออกหน่วยอีหลีวะ เฮ้ยล่ะ แล้วปลูก แล้วภาคภูมิใจผู้ใดครับพุ่น แน่นอนนะยายเนาะ สุดยอดวะ สุดยอด สุดยอด มาเบิ่งดินี่มัน ใช่ล่ะ เออ เอา หม่องใดอยากให้เบิ่ง เอา เออ มาถ่าย มาถ่ายแล้ววะ มาถ่ายดู นี่ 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 กำลังเป็น โอ้ ปีฟักยาวก็ออกดอกเต็มเลย ใส่ล่ะ มัน โอ้ ออกมาแล้ว จักหน่อยนี่หน่วยนี่อัดฟาดเลยเด้นี่ พี่ นี่ ตอนนี้ยังน้อยๆนะยายเนาะ อีกจัก 2 อาทิตย์นี่ 2 อาทิตย์ สุดยอด โอ้ อ้อยก้อนนี่งามเด้อนี่ นี่อ้อย ทางพุ่นได้มีหยังบ่ นั่นก็อ้อย ใส่ล่ะ นั่นแล้วนะพุ่นเห็ด เห็ด เห็ดว่าพุ่น เออ มีเห็ดพร้อมติ พุ่น พุ่น เห็นบ่ โอ้ย โอ้ อุ้ย มันไงตัวนั้น ดอกริมน้ำนั่นไหม เออ ไปเอาไหม เห็ดอันนี้ อันนี้ก็ของอันตาอีกผู้หนึ่งแล้วปลูกครับ ฟัง เป็นอีกร่องหนึ่งนะครับเนาะ พุ่น เพิ่นก็ปลูกกันทั้งพี่ครับ น้อยๆ เอายังปิดไว้ก่อน ใส่ล่ะ มาเบิ่งกันนะ มันเห็ดปลอมหรือเห็ดแท้ เห็ดแท้ โอ้ เห็ดแท้ครับ สองดอก นั่นสองดอก เห็ดแท้แล้ววะ มีอีกบ่ เก็บไปซุมื้อ เก็บซุมื้อติ เอ้า เดี๋ยวดอกสองดอก ถือเอา คืนเอาไว้ก็อย่าไปแก่ หมกน้ำติ หมกน้ำขาวๆนั่นบ่ ขาว ๆ อุ้ย กล้วยตัวนี้คือปลูกโหดเด้ โหด กกไม้มันตาย กกไม้ตาย โอ้ กกไม้มันตาย มันยังดอก โอ้ มันเกินกินแล้วนี่ ถอนไปกิน เกินกินแล้ว ไปลวกกินกับแจ่วแหม ตำ กินบ่ไหว เอาบ่ล่ะ แจ่วปลาร้า เอาบ่ มื้อใหม่ก่อน มื้อนี้เมื่อยล่ะ เมื่อยล่ะ พาข่อยมาถางป่า แล้วพามาฆ่าขนาดเลยครับ มาถางป่าให้ข่อยมาถางฮ้อนๆ ตะไคร้ปลูกมื้อใดนี่ ปลูกมื้อเช้านี่ ได้มาแต่ไสหมดนี่ ซื้อมา 20 โอ้ อันนี้มันกล้วยหยังนี่ นี่กล้วย คล้ายๆ เด็กเมืองนาง เออ ว่าอยู่ มันคล้ายบ่คือหมู่ นี่ นี่บ่ นี่อันหนึ่ง นี่ก็แม่นเด้ โอ้ แตกหน่อแล้วต้น แตกหน่อ ถมดินไปอีกหน่อยเนี้ยนั่น ดินมันแห้งโพด เอาดินเหนียวๆ แหม ดินที่มีดินน่ะแหม มื้ออื่นก่อน มันมีแต่ใบไม้โพดนะ เออ มื้ออื่น มันบ่ซุ่ม มื้ออื่นเอามาใส่ยามเช้า ยามเช้ามันแดดฮ้อนโพด ของเพิ่นยังบ่บวบทั้งพุ่น มีแต่เขี่ยเห็ดได้เนี่ย เอามาเพาะเบิดแล้ว โอ้ ใส่เข็มเอาไว้นี่นำ เออ เขี่ยเห็ดมาใส่ พอได้ย่าง พอได้ออกกำลังกายเนาะ เออ มันจะบวบ อันนี้บักบวบ คือบักบวบ คือบัก บวบเหลี่ยม บักอันนั้นบ่แม่นบ่ บ่ บักบวบเหลี่ยมมันเป็นหน่วยแล้ว เอ๊ะ อ๋อ บวบเหลี่ยม นึกว่างู บักหยังก็มันหยัง บักงูเหี่ยวแหม งูเหี่ยวบ่แม่น บวบเหลี่ยม หามาปลูกบักงูเหี่ยว เอาบ่ สิซื้อนายมาให้ เอา โอเค โอเค เดี๋ยวจัดให้ครับ นี่ ว้าย แกมายืนหม่องนี้ก่อน หม่องนี้งาม โอ้ย ข่อยก็ตกคอ โอ้ยเนาะ หม่องนี้งามบ่ เออ เออ เอาถ่ายมุมนี่ เดี๋ยวจะถ่ายรูปให้ โอ้ย สวนเกษตรแม่ใหญ่ศรี ยกนิ้ว ยกโป๊ะ ยกโป๊ะจังซี้ อีกนิ้วมือนึง เออ เดี๋ยวถ่ายรูปให้ก่อน สิไปส่งตลาดไทบ่เนี่ย ส่งตลาดไท เออ นวลเนาะ โอ้ หัวจะเป็นเบิดนี่ มันน้อยๆ เด้ โอ้ย กินยังไงเบิดเนี่ย กินบ่เบิดเด้นี่ มันธรรมดาเด้พี่น้อง พี่เขาอีก พี่ พี่ เอ๊ะ พี่อีก สิเอาไม้ใส่ไปเฮ็ดข้างให้มันบัดนี้ อันนี้บักถั่วคุม อ๋อ บ่ต้องเฮ็ดข้าง บ่ต้องเฮ็ดข้าง อันนี้บักถั่วอุ้ม เออ แต่ที่มัน ถั่วพุ่ม แต่ที่เป็นหน่วยพันธุ์เดียวกัน เดียวกับตัวนี้ พันธุ์ที่ติด ภาคกลางเอิ้นถั่วพุ่ม ถั่วพุ่ม ถั่วพุ่ม ห่วย บักฮุ่งต้นนี้มันคือเป็นหยังไงนี่ เป็นโรคเด้นี่ เอามาปลูกใหม่เป็นหยัง มันกระแด่งแล้ว เดี๋ยวมาใหม่ มีเบี้ยบักเขือ มีเบี้ยบักฮุ่ง นี่พี่น้องครับ ต้นทองหลางนี่เห็นบ่ โอ้ หลายต้นต้นนี่ยาย นี่ นี่ เห็นบ่ เอามันไว้จังซี่เด้อ เออ บ่ต้องถอนมันดอก ให้มันขึ้น มันเห็ดสิออก เออ เห็ดออก เพราะว่าอัน นั่นน่ะ นั่นในมือนี่ก็แม่น ใส่ นั่น เออ นี่ก็เบี้ยน้อยมันเนาะ นี่ นี่ยังอยู่นี่ นี่ เอานี่ต้นใหญ่ ต้นใหญ่ โอ้ย เขี่ยหัดมันนี่ครับ เบี้ยทองหลางเนี่ยครับนี่ มันหล่นลงมาครับ ทุกปีมันจะหล่นนะครับเนาะ นี่เบี้ยบักฮุ่ง เห็นบ่ นี่ก็แม่นทองหลางนี่ งามพร้อมยาย เออ บ่ต้องถอน บ่ต้องถอนมันเด้อ นี่ เบี้ยบักฮุ่งขึ้นหลายตัวนี่ หลายแล้ว เจ้าบ่ต้องร้อยมันไงคักดอก เจ้าซ้ำนี่เจ้าไปแปะไปเลย ยามมื้อใดฝนตกซุ่มๆ มันแหม เออ รอให้ฝนมันซุ่มก่อน มันจังบ่สะงักกันนะ ไปพี่น้อง สิพาไปเบิ่งหม่องผมถางให้ลาว พามาผมมาฆ่าขนาดเลยมื้อนี้ ตั๋วกันมาถางป่า โอ้ แดดฮ้อน โอ้ โอ้ ท้องฮ้อง บ่ได้กินข้าวเช้า มาเบิ่งยายทางพี้มีหยังแหน่นี่ อีหยังนี่ อีหยังนี่ แตง แตงไทย แตง โอ้ แตงไทย อ้อยปลูกหลายบ่อ้อย อ้อยข่า โอ้ย โอ้ อ้อยข่า มีทุกอย่าง โอ้ นี่ข่าบ่ เพิ่งปลูกเนาะ ข่าเพิ่งปลูก อ๋อ อันนี้ข้าวโพด ข้าวโพด อันนี้ฟักทอง ฟักทอง อันนี้กล้วยหยังก็เห็นกล้วย กล้วยหอม กล้วยหอม ได้มาห้าต้น รอดเบิดต้นนี่ หนึ่ง สอง สาม สี่ โอ้ กล้วยหอมรอดเบิดเนาะ กล้วยหอม งามอยู่ แตงหยังนี่ แตงไทยเบิดเลย แตงไทยหน่วยกลมหรือหน่วยยาว หน่วยยาว หน่วยยาวๆ นะ โอ้ย หน่วยกลมๆ มันจังแซ่บแหม ฮะ กลมๆ มันแซ่บ มันหวานเด้ ป้าจะคือบ่หดน้ำมันแหน่แต่ละต้นเด้ ต้นนี่หดซุมื้อ มันเป็นหยังวะนี่ มันสิรอด ยอดบ่รู้นี่ รอดบ่ล่ะ มันขึ้นมาจากหน่อได้นั่น ต้นใหญ่มันน่ะตายแล้วต้นนี้ ฮะ รอดอยู่ดอก หดน้ำเขา เออ โอ้ ผมนำมาเห็นกล้องเลยครับ แดดจ้าหลาย นี่หน่อนี่งาม มันขึ้นมาจากหน่อมันเด้ล่ะ ต้นนี้ขึ้นจากต้นอยู่ ต้นนั้นขึ้นจากหน่อ หน่อ พี้อีกต้นหนึ่ง ต้นนี้กล้วยอีหยังเนาะ กล้วยน้ำว้ามั้งต้นนี้ ถ้าจำบ่ผิด กล้วยน้ำว้า เนาะ พี้มื้อเช้าครับ บ่แม่นมื้อเช้าแหม สวยๆ นี่ล่ะ เข้ามาครับ ทาง เบิดน้ำเท่าใดขวด มันฮ้อนหลาย หล่อแหล่ นี่กล้วยมาปลูกใหม่ กล้วยน้ำว้า เพิ่นให้มาใหม่ครับ หม่องนี้ปลูกคู่ครับนี่ หน่อเพิ่นให้มา เพิ่นสับ มันเอียงหลายนะครับเนาะ ย้านมันบ่เกิด ก็เลยปลูกคู่กัน เดี๋ยวมื้อใหม่จะเข้ามาถางต่อครับนี่ นี่ครับ